నమస్తే ప్రైమ్ న్యూస్ కు స్వాగతం. నేను శ్రీలక్ష్మి. ముందుగా హెడ్లైన్స్ చూద్దాం. భారీ వర్షాలకు పొంగిన కంటాత్మకూరు వాగు, తీవ్ర ఇబ్బందులు పడుతున్న గ్రామ ప్రజలు. గులాబీ పార్టీకి మరో బిగ్ షాక్, కాంగ్రెస్ లో చేరిన ఎమ్మెల్యే మహిపాల్ రెడ్డి. మంత్రి పదవి ఇస్తా అన్నా వద్దన్నా, రాష్ట్రంలోనే ఉంటానని చెప్పా. జల్లేపల్లిలో రోగుల్ని పరామర్శించిన పొంగులేటి, సరైన వైద్యం అందిస్తామని మంత్రి హామీ. కేసీఆర్ కు మరో షాక్ తగిలింది. బీఆర్ఎస్ పార్టీకి మరో ఎమ్మెల్యే, ఎంపీ గుడ్ బై చెప్పారు. పటాన్చెరు ఎమ్మెల్యే గూడెం మహిపాల్ రెడ్డి, జహీరాబాద్ బీఆర్ఎస్ ఎంపీ అభ్యర్థి గాలి అనిల్ కుమార్ సీఎం రేవంత్ సమక్షంలో కాంగ్రెస్ లో చేరారు. సీఎం రేవంత్ రెడ్డి పార్టీ కండువా కప్పి వారిని ఆహ్వానించారు. మెదక్ జిల్లాలోని కలెక్టర్ కార్యాలయంలో వన మహోత్సవ కార్యక్రమంలో భాగంగా జిల్లా కలెక్టర్ రాహుల్ బజాజ్ మొక్కలు నాటారు. ఈ సందర్భంగా రాహుల్ రాజ్ మాట్లాడుతూ, జిల్లాలో 34 లక్షల మొక్కలు నాటేలా లక్ష్యంగా పెట్టుకున్నామని, అందులో 15 లక్షల మొక్కలు నాటారని, మిగిలిన మొక్కలు నాటే కార్యక్రమం కూడా కొనసాగుతుందన్నారు. భవిష్యత్ తరాల కోసం చెల్లి నాటి వాటిని పరిరక్షిస్తే ప్రకృతిని పరిరక్షించినట్టుగా ఆయన పేర్కొన్నారు. వన మహోత్సవ కార్యక్రమంలో జిల్లా ప్రజలందరూ పెద్ద ఎత్తున పాల్గొనాలని ఆయన పిలుపునిచ్చారు. అందరికీ నమస్కారం. సో వన మహోత్సవంలో భాగంగా మరి మెదక్ జిల్లా వ్యాప్తంగా కూడా మొత్తం మనం ఈ ఇయర్ ప్లాంటేషన్ టార్గెట్ మనకు వచ్చేసి 34 లక్షల ప్లాంటేషన్ చెట్లను నాటాలనేసి కూడా మనం టార్గెట్ ఫిక్స్ చేసుకోవడం జరిగింది. మరి దాంట్లో భాగంగా ఆల్రెడీ మన జిల్లాలో ఇప్పటివరకు కూడా 15 లక్షల మొక్కలను ఆల్రెడీ నాటడం జరిగింది. ఆ రిమైనింగ్ 17 ఇంకా రిమైనింగ్ ఏవైతే మిగిలి ఉన్నాయో సో ఆ మొక్కలను కూడా తొందరగానే మనము నాటడం జరుగుతుంది. సో ఆల్రెడీ ఈ ప్లాంటేషన్లో భాగంగా వన మహోత్సవంలో భాగంగా చాలా ప్లేసెస్లో కూడా మనం అన్ని గ్రామ పంచాయతీలో కూడా హోమ్ స్టేకి కూడా వాళ్ళ ఇంటింటికి కూడా ప్లాంట్స్ ఇవ్వడం జరుగుతుంది. సో అదేవిధంగా అవెన్యూ ప్లాంటేషన్ కింద రోడ్ సైడ్ ప్లాంటేషన్, ఇరిగేషన్ ల్యాండ్స్లల్లో, కెనాల్స్లలో బండ్ ప్లాంటేషన్ ఇవన్నీ కూడా టేకప్ చేస్తూ ఉన్నాం. 10 లక్షల మొక్కలు ఈ ఇయర్ 34 lakhs నాటడం కూడా మనం జరుగుతూ ఉంది. సో జిల్లా వ్యాప్తంగా జిల్లా ప్రజలందరికీ కూడా పెద్ద ఎత్తున మీరు అందరూ కూడా ఈ వన మహోత్సవంలో పార్టిసిపేట్ కావాలనేసి కూడా రిక్వెస్ట్ చేస్తూ ఉన్నాం. అదేవిధంగా ఈ ప్లాంటేషన్లో చెట్లు మొక్కడం నాటడమే కాకుండా చెట్లను పరిరక్షించవలసిన బాధ్యత కూడా అందరి మీద ఉంది. అందరు కూడా చెట్లు నాటాలనేసి రిక్వెస్ట్ చేసుకుంటా మీ ఇంటి చుట్టూ, మీ ఇంట్లో కానివ్వండి, మీ అవెన్యూ ప్లాంటేషన్ మీ ఊర్లో కానివ్వండి, రోడ్ సైడ్ కానివ్వండి, ఎక్కడైనా మొక్కలు నాటినట్టయితే వాటిని పరిరక్షించే బాధ్యత మన అందరి మీద కూడా ఉంటుంది. ఆ చెట్లను పరిరక్షిస్తేనే ప్రకృతిని పరిరక్షించినట్టు. సో మన అందరు ఫ్యూచర్ జనరేషన్స్ కూడా బాగుంటాయి కాబట్టి ప్రతి ఒక్కరు కూడా ఈ చెట్లని పెద్ద ఎత్తున నాటిన ప్రతి చెట్టును కూడా పరిరక్షించి. చిత్తూరు జిల్లా పూతలపట్టులో పోలీసులు సుమారు 45 లక్షల విలువ గల 50 ద్విచక్ర వాహనాలను స్వాధీనం చేసుకోవడంతో పాటు సంబంధిత ముద్దాయిని అరెస్టు చేశారు. ఈ సందర్భంగా ఎస్పీ మణికంఠ చందోలు మాట్లాడుతూ, గత నెల 14న పూతలపట్టు పోలీసులు వాహనాలు తనిఖీ చేస్తుండగా అటువైపు ద్విచక్ర వాహనంపై వస్తున్న సందీప్ అనే వ్యక్తి ద్విచక్ర వాహనాలను చోరీ చేసి భకరాపేట అటవీ ప్రాంతాల్లో నిల్వ ఉంచినట్టు గుర్తించారు. ఇందులో భాగంగా వాహనాలను స్వాధీనం చేసుకోవడం జరిగిందని ఆయన తెలిపారు. వాహనాలను స్వాధీనం చేసుకోవడంలో ప్రతిభ కనబర్చిన పోలీసులకు ప్రశంసా పత్రాలను అందజేశారు. చిత్తూరు జిల్లాలో పూతలపట్టు పోలీస్ స్టేషన్ పరిధిలో ఒక 2 వీలర్ అఫెండర్ని పట్టుకోవడం జరిగింది. దీనికి సంబంధించి ఈ ప్రెస్ మీట్. సో 14వ తారీఖు సాయంత్రం మన SHO రెగ్యులర్గా మనము వెహికల్ చెకింగ్ చేస్తుంటాము అండ్ మనము MV చలాన్స్ ఇవన్నీ ఇంపోజ్ చేస్తుంటాము అండ్ ఆ వెహికల్ సంబంధించిన డాక్యుమెంట్స్ కూడా చెక్ చేస్తుంటాము. దీనిలో భాగంగా చెక్ చేసే క్రమంలో ఒక వ్యక్తి దగ్గర ఎటువంటి డాక్యుమెంట్స్ లేకపోవడము, అతను అక్కడి నుంచి పారిపోవాలని చూడడము, దాని మీద డౌట్ వచ్చేసి స్టేషన్కి సంబంధించిన వాళ్ళు అతన్ని పట్టుకొని విచారణ జరపడం జరిగింది. సో ఇతని మీద ఇంతకుముందు కూడా మనకి
కేసెస్ రిజిస్టర్ అయినాయి ఇదే స్టేషన్లో. సో ఆ ఇన్ఫర్మేషన్ తెలిసిన తర్వాత అతన్ని స్టేషన్కి తీసుకొచ్చి ఫర్దర్గా విచారిస్తే అతను రెగ్యులర్గా ఈ అఫెన్సెస్ చేస్తూ ఉంటాడు. ఈ పరిసరాల్లోనే అంటే మన తిరుపతి, అన్నమయ్య జిల్లా అండ్ చిత్తూరు జిల్లాలో చాలా ఎక్కువగా 2 వీలర్ అఫెన్సెస్ చేయడం జరిగిందనే సమాచారం రాబట్టి వాటిల్లో మొత్తం ఒక 50 వెహికల్స్, దీని ధర 45 లక్షల వరకు ఉంటుంది. వీటిని మన దగ్గరలోనే గల బాక్రాపేటలో వాళ్ళ సొంత ఊరు ఏదైతే ఉందో అక్కడికి వెళ్ళి టోటల్ ఈ 50 వెహికల్స్ని కూడా మనం రికవరీ చేయడం జరిగింది. ఇతని పేరు సందీప్. ఇతని మీద ఇప్పటి వరకు సుమారుగా 30 కేసులు ఆల్రెడీ నమోదై ఉన్నాయి. అలానే నాన్ బెయిలబుల్ వారెంట్స్ ఒక 15 డిఫరెంట్ కేసెస్లో కూడా అతని మీద రిజిస్టర్ అయి ఉన్నాయి. ఈ ఎన్బిడబ్ల్యూస్ ఇవన్నీ కూడా మనం ఏదైతే కేసు రిజిస్టర్ చేసామో దీనివల్ల ఎగ్జిక్యూట్ అవుతాయి. అలానే ఇప్పుడు మనం అతన్ని ఇన్ని కేసులు కూడా చూపించేసి రిమాండ్ రిపోర్ట్లు చూపించేసి అతని రిమాండ్కి పంపించడం జరుగుతుంది. సో ఎవరైతే సరే ఈ వర్క్ చేశారో వీళ్ళందరికీ కూడా సర్టిఫికేట్ ఆఫ్ అప్రిషియేషన్ ఇవ్వడం జరుగుతుంది. అండ్ ఎస్పెషల్లీ ఫర్ ద ఇన్స్పెక్టర్ అండ్ ఫర్ ఎస్డిపిఓ I special congratulates on my behalf. Okay. హనుమకొండ జిల్లా నడుకుడ మండలం కంటాత్మకూరు వద్ద వాహనాల రాకపోకలకు అంతరాయం కలిగింది. ఇటీవల కురిసిన భారీ వర్షాలకు కంటాత్మకూరు వాగు తెగిపోవడంతో కంటాత్మకూరు నుంచి హనుమకొండ ఎర్రగుట్ట వైపు వెళ్లే వాహనాలకు రాకపోకలకు అంతరాయం ఏర్పడింది. ప్రతి సంవత్సరం వర్షాకాలంలో ఇలా తీవ్ర ఇబ్బందులు పడుతున్నామని గ్రామ ప్రజలు ఆవేదన వ్యక్తం చేస్తున్నారు. గత ప్రభుత్వం 4 గోడల మధ్య నిర్ణయాలు తీసుకుని అమలు చేసిందని మంత్రి కొండా సురేఖ విమర్శించారు. బీఆర్ఎస్ హయాంలో రైతులకు పూర్తిగా అన్యాయం జరిగిందని దుయ్యబట్టారు. గతంలో రైతులకు నష్టపరిహారం ఇచ్చిన సందర్భాలు లేవని అన్నారు. రైతు భరోసాపై అభిప్రాయ సేకరణలో ఆమె మాట్లాడారు. 100 ఎకరాలు ఉన్నవారికి ప్రజాధనం అప్పనంగా కట్టబెట్టారని దుయ్యబట్టారు. ఇప్పుడు అందరి అంగీకారంతోనే ముందుకు వెళ్తున్నామన్నారు. అయితే కొండా సురేఖ విమర్శలపై బీఆర్ఎస్ నేతలు కౌంటర్లు ఇస్తున్నారు. మరి గత ప్రభుత్వం రైతు బంధు అనే పేరిట ఇచ్చినప్పుడు ఆ రోజు రైతు బంధు ప్రకటించే రోజు నేను ముఖ్యమంత్రి గారి ఛాంబర్లోనే ఉన్నప్పుడు ఆయన అందరి అభిప్రాయాలు అడుగుతూ నన్ను కూడా అడిగినప్పుడు నేను ఒకటే మాట చెప్పా, అందరికీ ఇవ్వడం కంటే మీరు ఒక కట్ ఆఫ్ ఎకరాలు ఇన్ని 10 ఎకరాల ఇన్ని ఎకరాల అని పెట్టుకొని ఇస్తే బాగుంటుందన్న. అందరికీ ఇస్తే మాత్రం దానికి విలువ ఉండదు. పెద్ద పెద్ద రైతులు అంటే చాలా భూస్వాములు అటువంటి వాళ్ళకి లక్షల రూపాయలు పోతాయి. చిన్న సన్నకారు రైతులకు మాత్రం కొద్ది అమౌంట్ వస్తుందని చెప్పితే అప్పుడు ఆయన ఏమన్నారంటే వాళ్ళు ఒక 10-20% ఉంటారు కావచ్చు, వీళ్ళకిచ్చి వాళ్ళకి ఇస్తే తప్పే ఉన్నదని చెప్పే పద్ధతిలో ఆ రోజు అమలు చేయడం జరిగింది. దానివల్ల ఎంత డబ్బు దుర్వినియోగమైందో మనందరికీ కూడా తెలుసు. 100 ఎకరాలు ఉన్న వాళ్ళకి కూడా లక్షలాది రూపాయలు ఆ రోజు ప్రజాధనం అప్పనంగా పంచిపెట్టడమే కాకుండా ఈ ధరణి పోర్టల్ను సృష్టించి ధరణిలో మరి ఎవరైతే అసలు కౌలుదారులు సీతక్క చెప్పినట్టు వాళ్ళు కాకుండా అందులో ఉన్నటువంటి పేర్ల వాళ్లకు ఇవ్వడం వలన విదేశాలకు పోయినటువంటి వాళ్ళు కూడా వెనక్కి వచ్చి మరి ఆ డబ్బులు తీసుకొని రైతు బంధు తీసుకొని వాళ్ళ భూములను అమ్ముకొని కోట్ల రూపాయలు సొమ్ము చేసుకొని వెనక్కిపోయినటువంటి ఇందిరాగాంధీ అటువంటి వాళ్ళు పంచిన భూములు కూడా ఈరోజు ఎవరికి ఇచ్చారో న్యాయంగా వాళ్ళకి చెందకుండా పోయినటువంటి సందర్భాలు మనం చూసాం. అంతేకాకుండా రైతులు నష్టపరిహారం కూడా ఎప్పుడు కూడా ఇచ్చిన సందర్భాలు గత ప్రభుత్వంలో లేవు. అకాల వర్షాలు వచ్చి పంటలు మొత్తం తడిసిపోయినా కూడా ధాన్యం ముద్దయినా కూడా ఏ ఒక్క రోజు కూడా ఏ ఒక్క రైతుకు కూడా ₹1 కూడా నష్టపరిహారం గత ప్రభుత్వం ఇవ్వలేదు. ఆ రోజు రాజశేఖర రెడ్డి గారు ఉన్నప్పుడు నిజమైన న్యాయం రైతులకు జరిగింది. ఉచిత కరెంట్ ఇవ్వడం అయితేనేమి, 9 గంటలు కంటిన్యూస్ కరెంట్ ఇవ్వడం అయితేనేమి, గిట్టుబాటు ధర కల్పించడం అయితేనేమి, సబ్సిడీ మీద విత్తనాలు పురుగు మందులు అందించడం అయితేనేమి, అటువంటి కార్యక్రమాలు ఆ రోజు రాజశేఖర రెడ్డి గారు తీసుకున్న తర్వాత టీఆర్ఎస్ ప్రభుత్వంలో ముఖ్యంగా రైతులకు పూర్తిగా అన్యాయం జరిగిందని చెప్పాల్సిన అవసరం ఉన్నది. కాబట్టి మళ్ళీ రైతు లేని రాజ్యం లేదు. ఎప్పుడు కూడా రైతు అనేవాడు ఇలా ఒక చేతితోటి ఒకరికి పెట్టాలి కానీ ఒకరిని చెయ్యి దాపి అడగకూడదు అని చెప్పి రాజశేఖర రెడ్డి గారు పదే చెప్పేవాళ్ళు. మళ్ళీ మిమ్మల్ని ఆ స్థాయికి తీసుకురావాలన్నది రేవంత్ రెడ్డి గారి లక్ష్యం. అందుకే ఆయన ఈ నిర్ణయం తీసుకునే ముందు మరి ఏదో 4 గోడల మధ్యలో కూర్చొని మనం మాట్లాడుకొని తీసుకోవడం కాదు,
అందరి అభిప్రాయాలు కూడా సేకరించి వాటిని మరి న్యాయమైన వాటిని అందులోంచి మనం సెలెక్ట్ చేసుకొని వాటిని అమలు చేయాలనేది ఒక ఉద్దేశం. ఈ ప్రభుత్వం ఏంటంటే ఏది కూడా ఓపెన్ మైండెడ్గా వెళ్తూ ఉంది. గత ప్రభుత్వంలో కేసీఆర్ 100 సార్లు చెప్పాడు, మేము ఏ నిర్ణయం తీసుకున్నా కూడా అఖిలపక్ష మీటింగ్ పెడతామని. ఏ ఒక్కరోజు కూడా అఖిలపక్ష మీటింగ్ పెట్టలేదు. ఏ నిర్ణయాలు తీసుకున్నా కూడా 4 గోడల మధ్యలో నలుగురు కలిసి. నామినేటెడ్ పోస్టుల విషయంలో జనసేన అధినేత ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ కీలక వ్యాఖ్యలు చేశారు. జనసేన కార్యాలయంలో పార్టీ ప్రజాప్రతినిధులను సత్కరించిన ఆయన ఈ సందర్భంగా మాట్లాడుతూ పార్టీ కోసం కష్టపడిన వారిని మర్చిపోమని స్పష్టం చేశారు. హరిప్రసాద్కు గుర్తింపు లభించినట్టే అందరికీ గుర్తింపు ఉంటుందన్న ఆయన నామినేటెడ్ పోస్టులు ఉంటాయి, కానీ ప్రతి ఒక్కరూ చైర్మన్ పదవులు ఆశిస్తే కష్టమన్నారు. కేంద్రంలోకి రావాలని మంత్రి పదవి ఇస్తామని ప్రధాని నరేంద్ర మోడీ అన్నారని, కానీ రాష్ట్రంలోనే ఉంటానని చెప్పానన్నారు. అడగాల్సిన టైంలో రాష్ట్రం కోసం ప్రధానిని అడుగుతానని, స్టీల్ ప్లాంట్ అభివృద్ధి, రైల్వే జోన్, 20 లక్షల మందికి ఉపాధి, ఉద్యోగాలను అడుగుతానని జనసేన అధినేత ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ వ్యాఖ్యానించారు. పదవులు లేవు, ఏమి లేవు, డబ్బులు లేవు, గుర్తింపు లేదు, తిట్లు శాపనార్థాలు తప్ప ఆయన మనం చేశాం కదా. అందుకని దీన్ని కూడా మీరు దృష్టిలో పెట్టుకోండి. ఎందుకంటే అందరి దగ్గర నుంచి తీసుకున్నప్పుడు కూడా మన మహిళా నాయకురాల దగ్గర నుంచి కానీ నాయకుల దగ్గర అందరిని తీసుకుంటే అందరూ కూడా చాలా ఉన్నతమైన కీలకమైన పదవులు అడుగుతూ ఉన్నారు. ఉన్నాయి చాలా తక్కువ. కొంతమందికి పార్టీ పదోన్నతి ఉంటుంది. కొంతమందికి ఈ శాఖల్లో కీలకమైన శాఖల్లో పదవులు అన్నీ నేను ప్రయత్నం చేస్తున్నాను. సో నాకు అవకాశం ఇవ్వండి. కొంచెం తప్పులు ఎక్కడన్నా ఉంటే మీరు కోప్పడకుండా హరిప్రసాద్ గారి దృష్టికి తీసుకురండి, నాగబాబు గారి దృష్టికి తీసుకురండి, మిగతా ముఖ్య నాయకుల దృష్టికి తీసుకురండి. ఎందుకంటే నేను మనోహర్ గారి పేరు ఎందుకు చెప్పట్లేదంటే ఇప్పుడు ఆయన మంత్రి సివిల్ సప్లైస్, ఆయన బిజీగా ఉన్నారు. మొత్తం అక్రమ బియ్యం మీద గోడౌన్ల మీద మూయించేస్తూ ఉన్నారు. అందువల్ల అందుకని ఆయనకి ఈ బాధ్యతలు అప్పచెప్పట్లేదు. ఆయన రాష్ట్రం కోసం చేయాల్సింది చాలా ఉంది ఆయనకి. అందుకని మీరందరూ పెద్ద మనసుతో అర్థం చేసుకుంటారని ఒకే ఒక మాట చెప్పి ముగిస్తాను. నేను మీకు అండగా ఉండేవాడిని, నిలబడేవాడిని, మర్చిపోనివాడిని. మీకు నెలకి కానీ 3 వారాలకు కానీ మీరు ఒక 2 వీక్స్ ముందు కానీ 3 వీక్స్ ముందే కనుక మీరు నన్ను కలవాలి అని అంటే ఖచ్చితంగా నేను కార్యకర్తల దగ్గర నుంచి పెద్ద నాయకుల దాకా అందరితో కలుస్తాను, మీతో కూర్చొని మాట్లాడతాను. కాకపోతే నాకు ఇవ్వాల్సింది ఏంటంటే మీరు సడన్గా వచ్చేస్తేనేమో నాకున్న దాంట్లో అందరిని అడ్జస్ట్ చేయలేకపోతాను. మీరు కొంత ఎజెండాను కూడా ఫిక్స్ చేసుకురండి. నాకున్న సమయం కూడా చాలా తక్కువ ఉంది. ఎందుకంటే ప్రధానమంత్రి గారి దగ్గరికి వెళ్ళినప్పుడు ఇంత చేసి నేను ఆయన దగ్గర ఎంత టైం తీసుకున్నాను, కరెక్ట్గా 60 సెకండ్ల టైం తీసుకున్నాను. 60 సెకండ్స్ అంతే, 60 సెకండ్స్, లెస్ దెన్ ఎ మినిట్ ఆయన కలిశాను. ఎందుకంటే ఆ స్థాయి అంత పని ఉన్న వ్యక్తులకి మనకు కావాలి, ఇవ్వగలిగేదే మనం ఎక్కువ వాళ్ళ కాలాన్ని దుర్వినియోగం చేయకపోవడం. ఆయన మొహమాట పెడితే ఇంకో 5 నిమిషాలు కూర్చుంటారు. నాకు బాధ్యత ఉంది. అలాంటి వ్యక్తిని మనం ఎక్కువసేపు కూర్చోబెట్టకూడదని కరెక్ట్గా ఆయన ఒక 40-50 సెకండ్లు, 60 సెకండ్లు అయిపోయి నేను బయలుదేరుతాను సార్, జస్ట్ ఒకసారి మేము కలిసి విష్ చేయడానికి వచ్చాను, అంతకుమించి చెప్పలా. సో అలాగే నన్ను దృష్టిలో పెట్టుకుని నాకు చాలా కీలకమైన బాధ్యతలు ఉన్నాయి. ఇంతమందిని కలవాలి నేను. అందుకని మీరందరినీ దృష్టిలో పెట్టుకొని ఏం మాట్లాడదలుచుకున్నారో, ఏమి కావాలో నాకు స్పష్టంగా చెప్పండి. మీరు నా కోసం పనిచేశాను, మీరు నన్ను గుర్తించండి. అలా కాకుండా మీరు మనస్ఫూర్తిగా మీ కోరిక చెప్పండి. నాకు ఇలాంటి పదవి కావాలని కోరుకున్నాను చెప్పండి నాకు. అది కమిటీకి ఇస్తాను నేను. ఆ కమిటీ కూడా కొన్ని నియమావళి పెట్టాను నేను. ఎలా చేశారు, ఏం చేశారు, పార్టీకి ఎంత చేశారు, కార్యకర్తలతో ఎలా మమేకమయ్యారు, ఇవన్నీ దృష్టిలో పెట్టుకొని వాళ్ళకి ఇవ్వాల్సిన గుర్తింపు ఆ బేరీ చేసుకుని ఇప్పించేస్తాను. కానీ మీరు ఒక స్టీవ్ జాబ్స్ గుర్తుపెట్టుకోండి, ఏదైనా కావాలంటే అడగాలి, మీరు అడగాలి. అడిగితే నేనేం చెప్తానంటే నేను ఫస్ట్ నేను నో చెప్పను ఎవరికి. చాలామంది నా దగ్గరికి వచ్చి చైర్మన్స్ కావాలి, టీటీడీ చైర్మన్ కావాలని కనీసం ఒక 50 మంది అడిగారు ఇప్పటికి నన్ను. ఒకటే ఫస్ట్ సంతోషం, మా ఇంట్లో వాళ్ళు ఒకళ్ళు అడగలేదు, అందుకని ఆనందంగా అనిపిస్తుంది. అంటే గతంలో వైసీపీ వాళ్ళకి మనకు కూడా ఇంట్లో వాళ్ళు వచ్చేసి మొత్తం బంధువులు అందరూ పనిచేసుకుని అంటే భయం వేసింది. మా ఇంట్లో వాళ్ళు కూడా అడుగుతారు కానీ సంతోషంగా ఎవరు అడగల. అందుకని నాగబాబు గారి పేరు వచ్చింది, అందుకని అంటున్నాను ఈ మాట. రేపు మా నాగబాబు గారికి అలాంటి కోరికలు లేవు. ఆయన నిరాకారాన్ని ప్రార్థించే వ్యక్తి. ఎథీస్ట్ అని చెప్పను కానీ
ఒక భగవంతుని విగ్రహారాధన అనే దాటి ఉండే వ్యక్తి, అసలు నిరాకారాన్ని పూజించే వ్యక్తి. అందుకని ఆయన పేరు ఎలా వచ్చిందని అనుకున్నాను. చాలా ప్రతిదీ కూడా మీరు అడగండి, నేను దానికి నో చెప్పను, నేను పరిశీలిస్తాను. ఒకవేళ ఇవ్వలేని పక్షంలో ఎందుకు ఇవ్వలేదో, ఏమి చేయగలమో నేను మనస్ఫూర్తిగా మీకు మనసు ఇప్పి మన నాయకుల ద్వారా చెప్పిస్తాను. లేదంటే కొన్ని పరిస్థితులు నేనే చెప్తాను. అందుకని దీని పెద్ద మనసుతో మీరు అందరూ అర్థం చేసుకొని. నెల్లూరు జిల్లా అనంతసాగరంలోని సోమశిల జలాశయాన్ని రాష్ట్ర మంత్రులు నిమ్మల రామానాయుడు, పొంగూరు నారాయణ, ఆనం రామనారాయణ రెడ్డి తదితరులు సందర్శించారు. స్థానిక R&B అతిథి గృహంలో సోమశిల, అఫ్రాన్, రక్షణ గోడ నిర్మాణ పనులు, మరమ్మతులు తదితర ముఖ్య విషయాలపై సుదీర్ఘంగా చర్చించారు. జలాశయానికి సంబంధించి చేపట్టాల్సిన అభివృద్ధి పనులను అధికారులను అడిగి తెలుసుకున్నారు. అనంతరం సోమశిల నుంచి బయలుదేరిన స్థానిక సోమేశ్వరాలయానికి చేరుకొని స్వామివారిని దర్శించుకున్నారు. తరువాత గతంలో వచ్చిన వరదల్లో కొట్టుకుపోయిన సోమేశ్వరాలయ ప్రాంతాన్ని పరిశీలించి పునర్నిర్మాణానికి చేపట్టాల్సిన చర్యలపై సమీక్షించారు. ఖమ్మం జిల్లా తిరుమలాయపాలెం మండలం జల్లేపల్లిలో విషజ్వరాలతో బాధపడుతున్న రోగుల్ని రెవెన్యూ శాఖ మంత్రి పొంగులేటి శ్రీనివాసరెడ్డి పరామర్శించారు. వర్షాకాలం ప్రారంభం కావడంతో నియోజకవర్గంలో కొన్ని గ్రామాలలో ప్రజలు జ్వరాలతో బాధపడుతున్నారని, వారికి సరైన వైద్యం అందిస్తామని హామీ ఇచ్చారు. గ్రామాలలో మౌలిక వసతులు లేక ప్రజలు జ్వరాలతో బాధపడుతున్నారని అన్నారు. జ్వర బాధిత కుటుంబాలు తగు జాగ్రత్తలు, సూచనలు తీసుకోవాలని అన్నారు. తాము ఎదుర్కొంటున్న సమస్యలను పరిష్కరించాలని కోరుతూ సిఐటియు రాష్ట్ర కమిటీ పిలుపుతో భద్రాచలం శాసనసభ్యుడు తల్లం వెంకట్రావు క్యాంపు కార్యాలయాన్ని అంగన్వాడీ టీచర్లు, హెల్పర్లు ముట్టడించారు. సిఐటియు జిల్లా కమిటీ సభ్యురాలు జిలకర పద్మ మాట్లాడుతూ అంగన్వాడీ కార్యకర్తలను బలవంతపు పదవీ విరమణ ఆర్పివేయాలని డిమాండ్ చేశారు. పదవీ విరమణ పొందిన అంగన్వాడీ కార్యకర్తలకు సగం జీతం పెన్షన్ రూపంలో అందించాలని కోరారు. అనేక సంవత్సరాలుగా ఎదుర్కొంటున్న పెండింగ్ బిల్లుల సమస్యను వెంటనే పరిష్కరించాలని కోరారు. రేవంత్ రెడ్డి ప్రతిపక్షంలో ఉన్నప్పుడు అంగన్వాడీ కార్యకర్తలు చేస్తున్న నిరసన శిబిరాల వద్దకు వచ్చి ఇచ్చిన హామీలను అధికారంలోకి వచ్చాక విస్మరిస్తున్నారని ఆరోపించారు. అంగన్వాడీలతో పెట్టుకుంటే గత ప్రభుత్వానికి పట్టిన గతే రేవంత్ ప్రభుత్వానికి కూడా పడుతుందని హెచ్చరించారు. అంగన్వాడీ టీచర్స్ అండ్ హెల్పర్స్ యూనియన్ సిఐటి ఆధ్వర్యంలో రాష్ట్ర వ్యాప్తంగా ఎమ్మెల్యేల క్యాంపు కార్యాలయం ముందు ధర్నా కార్యక్రమం నిర్వహిస్తా ఉన్నాం. ముఖ్యంగా మా డిమాండ్స్ ఏవైతే రిటైర్మెంట్ గా గత సమ్మె కాలంలో ఇస్తానన్నటువంటి హామీలు అమలు చేయాలి. రిటైర్మెంట్ గా టీచర్స్ కు 2 లక్షలు ఇవ్వాలి, హెల్పర్స్ కు 1 లక్ష ఇవ్వాలి, వస్తున్న జీతంలో ప్రతి నెల సగం పెన్షన్ ఇవ్వాలి, వాలంటీర్ రిటైర్మెంట్ సౌకర్యం కల్పించాలి. అట్లాగే ఏదైతే ఈ బలవంతంగా తొలగిస్తున్నారో ఈ బలవంతపు తొలగింపులు ఆపాలి. ఆసర పెన్షన్ కాకుండా అదనంగా పెన్షన్ ఇవ్వాలి. గత ప్రభుత్వం ముఖ్యమంత్రి గారు అంగన్వాడీలకు పెంచుతానన్న 18,000 రూపాయలు ఇవ్వాలని చెప్పేసి ఈ రోజు రాష్ట్ర వ్యాప్తంగా ఎమ్మెల్యేల క్యాంపు కార్యాలయం ముందు ధర్నా నిర్వహిస్తా ఉన్నాం. ఇప్పటికే రిటైర్మెంట్ అయ్యేటువంటి వాళ్ళను తోటి 10 రోజులుగా కలెక్టర్ కార్యాలయం దగ్గర నిరసన రిలే దీక్షలు చేస్తా ఉన్నాం. ఈ నిరసన దీక్షలు చేసేటువంటి క్రమంలో ప్రభుత్వం ఎటువంటి స్పందన లేదు, పట్టించుకోవట్లేదు. 45 సంవత్సరాలుగా పనిచేసినటువంటి అంగన్వాడీ టీచర్లు, ఆయాలు పేద ప్రజలకు అనేక సర్వీసులు చేస్తే ఆ సర్వీసులు ఏమాత్రం పరిగణన తీసుకోవట్లేదు. ఇప్పుడు బలవంతంగా మీరు డ్యూటీలోకి రావద్దు, మీరు 65 సంవత్సరాలు నిండినాయి, మీరు రిటైర్మెంట్ అయిపోయారు, మీరు హాజరు లేయొద్దు, మీకు ఎటువంటి జీతం రావద్దు, మీరు మీ ఇంటికి వెళ్ళిపోండి అని చెప్తా ఉంది. ఇది సరైనది కాదని చెప్పేసి ఈ ప్రభుత్వాన్ని మేము హెచ్చరిక చేస్తున్నాం. 45 సంవత్సరాలు పనిచేసుకున్నటువంటి వాళ్లకు ఎందుకు పెన్షన్ ఇవ్వరు, ఎందుకు రిటైర్మెంట్ సౌకర్యం కల్పించరు? ప్రతి నెల పెన్షన్ ఇవ్వాలని చెప్పేసి మేము అడుగుతా ఉన్నాం. ప్రతి నెల పెన్షన్ సౌకర్యం కల్పించాలని చెప్పేసి మేము డిమాండ్ చేస్తా ఉన్నాం. గ్రాడ్యుటీ చట్టం ప్రకారం రిటైర్మెంట్ ఇవ్వాలని చెప్పేసి మేము అడుగుతా ఉన్నాం. గ్రాడ్యుటీ చట్టాన్ని తీసుకోరు, సుప్రీంకోర్టు చెప్పింది, అనేక సంస్థలు చెప్పినప్పుడు కూడా ఈ ప్రభుత్వం పట్టించుకోవట్లేదు. కాబట్టి తక్షణమే రిటైర్మెంట్ అయ్యేటువంటి అంగన్వాడీలకు రిటైర్మెంట్ గా 2 లక్షలు టీచర్స్ కు, హెల్పర్స్ కు 1 లక్ష ఇస్తూ కొత్త జీవో జారీ
చేయాలి. పెన్షన్ సౌకర్యం కల్పిస్తూ ICDS నుంచే శాంక్షనింగ్ ఇవ్వాలని, అట్లాగే వాలంటీర్ రిటైర్మెంట్ సౌకర్యం కల్పించాలని ఈ డిమాండ్ల పరిష్కారం కోసం పెద్ద ఎత్తున ధర్నా చేస్తున్నాం. ఈ సమస్యలు శ్రీ సత్యసాయి జిల్లా ధర్మవరం పట్టణంలోని కేశవనగర్లో జూజూరు నాగరాజు అనే చేనేత డిజైనర్ ఇంట్లో దొంగతనం జరిగింది. ఇంటి తాళం పగలగొట్టి చోరీ చేశారని 1 టౌన్ పోలీస్ స్టేషన్లో ఫిర్యాదు చేశారు. పాత కక్షలతో ఇంటి చుట్టుపక్కల వారు ఈ పని చేసి ఉంటారని ఆయన అనుమానం వ్యక్తం చేశారు. ఈ దొంగతనంలో నిత్యావసర వస్తువులతో పాటు విలువైన వస్తువులు కూడా దొంగలించబడ్డాయని వాపోయారు. మాకు ధర్మవరం పట్టణంలోని కేశవనగర్లో 10 సెంట్ల స్థలము మా పూర్వీకుల నుంచి మా ఆధీనంలో ఉంది. దీని మీద కన్నేసినటువంటి శిల్పి పర్వతయ్య అతని కుమారుడు దొంగ డాక్యుమెంట్ను సృష్టించి వాళ్ళు ఈ సంవత్సరము ఫిబ్రవరి 22వ తేదీన రిజిస్టర్ చేసుకోవడం జరిగింది. ఇది నేను ఊళ్ళో లేనప్పుడు వాళ్ళు చేసుకున్నారు. వెంటనే నాకు తెలిసిన వెంటనే నేను ధర్మవరం కోర్టులో లాయర్ గారిని సంప్రదించి కోర్టులో కేసు వేయడం జరిగింది. నాకు ఆ కోర్టు ఉపసంహరించాలా అని వాళ్ళు రాజకీయ పలుకుబడితో చాలాసార్లు ఫోన్ చేపిస్తున్నారు, నన్ను బెదిరిస్తూ ఉన్నారు. కానీ నేను ధైర్యంగా అదే ఇంటి నందు నేను కాపాడుకుంటూ నేను నా పని చేసుకుంటూ ఎటువంటి భయానికి లోను కాకుండా ఉన్నాను. ఇదే అదనంగా నేను ఈ 2 రోజుల కిందట కొత్తపేటలోని మా మామగారి ఇంటి నందు ఆయనకు ఆరోగ్యం బాగాలేకపోతే నేను కుటుంబ సమేతంగా వాళ్ళ ఇంటికి వెళ్ళాను. ఆ రోజు రాత్రి నేను మా ఇంటి నందు లేను. ఇదే అతనుగా భావించి మా ఇంటి పక్కన ఉన్నటువంటి నాగేశ్వరి అనే ఆమెతో సిరిపి పర్వతయ్య, సిరిపి జీవన్ కుమార్ వీళ్ళు ముగ్గురు కలిసి మా ఇంటి తాళాలను పగలగొట్టి మా ఇంట్లో ఉన్నటువంటి వస్తువులన్నీ దొంగలించి వాళ్ళ బీగం వేసి వాళ్ళ సామాన్లు అందులో ఉంచారు. నాకు పోయిన వస్తువులు చాలా ఉన్నాయి. అందులో ముఖ్యంగా 10 తులాల బంగారు, 2 లక్షల రూపాయల నగదు, తర్వాత నేను అయోధ్యకు పంపించినటువంటి రామకోటి పట్టు వస్త్రాన్ని కూడా వాళ్ళు దొంగలించడం జరిగింది. వీటితో పాటు నేను డిజైన్ చేస్తున్నటువంటి కంప్యూటర్లు తీసుకెళ్లారు. ఇంట్లో ఉన్నటువంటి వాషింగ్ మిషను, కూలరు, మంచాలు, బీరువాలు, బియ్యపు మూటలు, ఈ విధంగా నిత్యావసర వస్తువులు, వంట సామాన్లు, ఈ విధంగా ఇంట్లో ఉన్నటువంటి ప్రతి ఒక్క వస్తువును తీసుకెళ్లేశారు. ఈ విధంగా వాళ్ళు ఎత్తుకెట్టడం వల్ల నేను వెంటనే ధర్మవరము 1 టౌన్ ఎస్ఐ గారికి నేను సిఐ గారికి కంప్లైంట్ ఇవ్వడం జరిగింది. ఈరోజు మీ సహకారంతో డిఎస్పీ సార్ని కూడా కలిసి నాకు తిరుపతి జిల్లా వెంకటపతి నగర్లో స్విమ్స్ ఆధ్వర్యంలో ఉచిత వైద్య శిబిరం నిర్వహించారు. శిబిరంలో ఎమ్మెల్యే పులవర్తి నాని పాల్గొన్నారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ పేదల ఆరోగ్య సంరక్షణే ప్రధాన లక్ష్యమని, ఎవరికైనా వైద్యానికి పెద్ద మొత్తంలో ఖర్చయితే ముఖ్యమంత్రి సహాయ నిధి నుంచి నిధులు మంజూరు చేయించడానికి కృషి చేస్తానని తెలిపారు. ఆధునిక వైద్య యంత్రాలు అందుబాటులో ఉన్నాయని, ప్రతి ఒక్కరూ చికిత్సలను పొంది ఆరోగ్యవంతులు కావాలని ఆయన సూచించారు. శిబిరానికి చేసినటువంటి మీ అందరికీ కూడా హార్దిక స్వాగతం. కైవీ బులెటిన్ అప్డేట్స్ చూస్తూనే ఉండండి 4 సైడ్స్ టీవీ.